మన ప్రభు అయినటువంటి యేసుక్రీస్తు నామం పేరిట మీ అందరికీ వందనాలు తెలియజేస్తున్నాను. దేవుని బిడ్డలారా, ఈ రోజు ఒక మంచి వాగ్దానంతో మీ ముందుకు రావడానికి నేను ఇష్టపడుతూ ఉన్నాను. 52వ కీర్తన 8వ వచనాన్ని మనం గమనించినట్లయితే, నేనైతే దేవుని మందిరంలో పచ్చని ఒలీవ చెట్టు వలె ఉన్నాను అని చెప్పి పరిశుద్ధ ఆత్మ దేవుడు మనందరితో మాట్లాడుతున్నాడు. ప్రియులారా, దావీదు భక్తుడు తన యొక్క ఆత్మీయ స్థితిని గురించి ఈ రీతిగా మనతో మాట్లాడుతున్నాడు. నేనైతే నా దేవుని మందిరంలో ఒక పచ్చని ఒలీవ మొక్క వలె ఉన్నాను అని చెప్పి తన యొక్క ఆత్మీయ స్థితి గురించి మనతో మాట్లాడుతున్నాడు. ఈ రోజు దేవుని బిడ్డలంగా దేవుని మందిరానికి వెళ్ళలేనటువంటి వ్యక్తులంగా చాలా మంది కనపడుతున్నారు మన ముందు. దేవుని మందిరానికి వెళ్లకుండా ఆయా కబుర్లు చెప్పుకుంటూ కాలక్షేపం చేసే వ్యక్తులుగా కనపడుతున్నారు. సమయాన్ని వృధా చేసే వ్యక్తులుగా కనపడుతూ ఉన్నారు. దేవుని మందిరానికి వెళ్లి దేవుని యొక్క వాక్యాన్ని వినేవారుగా, దేవుని స్తుతించేవారుగా, దేవుని ఆరాధించే వ్యక్తులుగా ఈ రోజు ప్రజలు కనబడట్లేదండి. కనుక ప్రియులారా, ఈ రోజు నువ్వు దేవుని మందిరాన్ని విడిచి ఎన్ని దినాలు అవుతుంది? దేవుని మందిరానికి వెళ్లకుండా ఇంట్లోనే కాలక్షేపం చేసే వ్యక్తిగా నువ్వు ఉన్నట్లయితే ఈ రోజు పరిశుద్ధ ఆత్మదేవుడు మరొక్కసారి నీతో మాట్లాడుతున్నాడు. నీ జీవితాన్ని సరిచేయడానికి, నీ కుటుంబాన్ని కట్టడానికి ఆ దేవుడు నీతో మాట్లాడుతున్నాడు. దేవుని మందిరానికి వెళ్ళు. ఈ రోజు దేవుని స్తుతించు, దేవుని ఆరాధించు, నీ హృదయమార దేవుని కొనియాడు. ఆయన చేసిన కార్యాలను బట్టి కృతజ్ఞతాస్తుతులు ఆయన సన్నిధిలో నువ్వు చెల్లించు. ఈ రోజు నీ ఆత్మస్థితి ఎలా ఉంది? ఒక ఎండిపోయినటువంటి వ్యక్తిగా, ఒక మూడు బారిన జీవితంలాగా నీ జీవితం ఉన్నదేమో. ఒకవేళ దేవుని మందిరంలో ఉండాల్సినటువంటి నీవు ఈ రోజు కాలక్షేపం చేసే వ్యక్తిగా, దేవుని మందిరంలో గడపాల్సినటువంటి నీవు ఈ రోజు సంతోషాలకు, సరదాలకు, పార్టీలకు, మరి ఫంక్షన్స్ కు వెళ్తూ సమయాన్ని వృధా చేసే వ్యక్తిగా నువ్వు కనపడుతున్నావేమో. ప్రియులారా, ఈ రోజు నీ జీవితాన్ని సరి చేసుకో. దేవుని దగ్గరకు వచ్చి ఈ రోజు నీ జీవితాన్ని కట్టుకోవటానికి నువ్వు ప్రయత్నం చేయి. నేను దేవుని మందిరాన్ని మర్చిపోయి చాలా దినాలు అవుతుంది, దేవుని మందిరానికి వెళ్ళలేని వ్యక్తిగా నేను ఉన్నానని చెప్పి దేవుని దగ్గరకు వచ్చి పశ్చాత్తాపడి నీ జీవితాన్ని సరి చేసుకో. ప్రియులారా, ఈ రోజు యొక్క వాగ్దానం మనందరిలో నెరవేర్చబడాలని చిన్న ప్రార్థన చేసుకుందాం. దయగల తండ్రి, కృపగలిగిన మా నాయన నీకు వందనాలు చెల్లిస్తున్నాను. దావీదు భక్తుడు, ప్రభా, నేనైతే నా దేవుని మందిరంలో ఒక పచ్చని ఒలీవ మొక్క వలె ఉన్నానని చెప్పి అయ్యా ఈ దినం వాగ్దానం చేసావు ప్రభా. అయ్యా నాయన, మా జీవితాల్లో కూడా ప్రభా ఎంతో మంది ప్రజలు నా తండ్రి మందిరానికి వెళ్ళలేని వ్యక్తిగా, మందిరానికి వచ్చి దేవుణ్ణి స్తుతించలేనటువంటి వ్యక్తులుగా ఉంటూ ఉన్నారు. అలాంటి పరిస్థితికి ఎవరికి రాకూడదు ప్రభా. మీరే నాయన ఉదయకాల వేళ దర్శించండి నాయన, వారితో మాట్లాడండి ప్రభా, వారిని బలపరుస్తండి నాయన, మరొకసారి వారిని పురికొల్పండి ప్రభా. ఇదైనా దీవుల చేత, వాగ్దానం చేత నింపి ఆశీర్వదించి దీవించి బలపరచుమని ప్రతి ఒక్కరిని కూడా నీ హస్తాలకు అప్పగించుకుంటూ యేసు నామమును బట్టి వేడుకొంచున్నాము తండ్రి. ఆమేన్.